สบายดีหมดสุขุสุคนเด้อ พาลงมาตลาดแล้ว ขายปิ้งซื้อปิ้งนะ ขายปิ้งซื้อปิ้ง ซื้อปิ้งไก่ไปป้อนออโต้พี่น้อง เอาปิ้งหนึ่ง เอาปิ้งหนึ่ง ซื้อเลขแต่เช้าเถอะ แม่ค้า เอาอันหนึ่งนะ เพื่อตั้งใจ เลขอีสังนะ ซื้อ 06 กับ 16 แล้วก็ 26 เลขเสือเนาะ ขายจีมบ่ได้เอาได้แม่เอามันตัวเองคือกัน เออ มันก็ไม่ได้เครื่องอะ โทรหาเขาได้ลูก โอ้ย ยากใจเนาะ ได้เช็คเลย อ้ายบ่อ้าย จะขายจ่าม เออ ขายจ่าม ขายปิ้งคือกัน เฉพาะ เอามาอยู่เบื้องพี่บ่ เอาน้องเอาเมิด เอายังอยู่ไหน โอ้ ซื้อเมื่อวาน น้องเอาเมิดแล้วก็ย้ายมา เออ อยู่คือเล่นกูอยู่กับเจ้า ใจละลาย เออ ให้ได้ซะ ซื้อใหม่บ่โหลดอันเลยจะได้ ซื้อ อ๋อ ซื้อแต่เก่า เออ ซื้อแต่เก่าอะไร แต่มันม้าง ไปทางนั้นลูก ไปทางนี้เด้อแม่ เออ มาพี่ได้ เด่นนะฮะ เอาบ่สน เออ บ่สนอะไรอย่าง ไปเลย น่ะ มาพี่โต้ มาพี่ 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 พี่มาพี่ ย่างไปพี่ เออ ย่างไป มาพี่ เลาะตลาดกับออโต้คือเขา ปลาทูก็ซื้อ เมื่อก่อนฮะ ก็ยังอยู่ปลาทู ไปปิ้งให้ลูกๆกิน มาเบิ่งหมูเด้อ สิซื้อหมูไปจ่ามมัน เอ็นนี่ย่าแล้ว เอ็นนี่ สิบ่ได้ซื้อ สิบ่ได้เอาแล้วพี่น้องเอ้ย เฮ็ดแนวใดเนาะ ลูกค้าติเอ็นหยาบ จักสิว่าแนวใดพี่น้อง ทีแรกก็บ่ได้อยากเอาดอกหมูน่ะ เออ บ่อยากเอาเอ็นนั่นน่ะ เพราะว่ามันหยาบ บ่แม่นหยังดอกพี่น้อง เฮาก็เอาตามลูกค้าเนาะ มันนี่ลูกค้าติ มันหยาบ มันหยังแล้วก็สิย่าแล้ว บัดนี้สิจ่ามหมู จ่ามก้นไก่เอา เสียงก็หาย โอ้ หน่อไม้ ให้น้ำมัน ให้น้ำมันเนาะ อีลอยขึ้นอีลูกมาปลุกแม่ แม่มันตายแล้ว 8 โมง เขาบ่ลูกเบิ่งซ้ำ มาเฮือนใกล้เนี่ยก็ถือเขายิง มันเข้าแล้วมันก็ออกลูก ก็ได้ลูก พ่อแม่หัวสาว ในรถได้ตักมัน มันเดือน นี่ มันนี่ ตัวนี้ มาหาคือเก่าแล้ว อุ่นเอ้ย มาเอาไปขายอีกแล้ว ได้วะ โอ้ ได้ 20,000 กีบ บัดนี้ ได้กำไรอันสี่ไม้ ลูก มันแม่กับลูกกินไปแล้วหกไม้ หมดแล้วกำไร มันบ่คืออันน่ะเนาะ มันบ่คืออันน่ะ นี่ว่ามันบ่คือเอ็น เอ็นยังได้อันสี่ห้าสิบพันได้ ไม่ได้ ไอ้ตัวนี้เป็นดุกนางตัวนี้ โลเท่าไรกระดูกนี่ 70 โล 2,000 72,000 เอาไปเลยนะ โลเท่าไรกระดูกฮะ อ้น โอ้ เอาอันนี้เลย โลเท่าไรบ่อันนี้ฮะ ชิ้นละ 80 นี่ไหน เออ ตัวชิ้น 590 ตัวชิ้น ตัวสามชั้น 80 โลละ 100 กว่าบาท คันตีเป็นเงินไทยเนาะ โลละ 100 กว่าบาท เออ เอาเลย 150 โตโตมาพี่ลูก พี่บ่แม่นแม่ ได้แม่อยู่พี่ หลงแม่แล้ว สับสนแล้ว อย่าสับสนลูก หันมาพี่ เออ นี่แม่ซื้อหมูนี่ เออ แม่ซื้อหมู กระตาพี่ก็ได้นี่เนาะ เออ นี่เห็นบ่ จื่อบ่นี่ กระตาน ใช่แบบนั้น นี่แม่นี่ เอาจื่อนี่ ซื้อนี่ ซื้อนี่ เห็นบ่ 3,000 ไม้ห้านะ คันไม้ 3,000 น่ะบ่ได้ ไม้ห้าได้ 20 พัน เดี๋ยวเฮาก็ลุกลงบัดนี้ เออ เฮาลองเลยเด้ เฮาลองเลยเด้ เฮาต้องลุกลง เอานั่นแหละจังหวะ เอาหัวใจใส่ โอ้ย มันมีกระดูกนี่ ซี้นสามตอน เจ้าก็เอาหัวใจใส่สอง หรือว่าเอาซี้นสองตอน แล้วหัวใจสามตอน แล้วหัวใจเลยต้องตัดตอนคือเคอะ เสือเด้อ เสือเด้อ มาเลยเด้อ สู มันหัวใจแล้วตัดตอนเคอะ บัดอันซี้นแล้วตัดลุกลงบัดนี้นี่ มันก็ได้ใส่ลายไม้ป้องกัน เออ เออ จะเอาเบิ่งซี้นมันบ่ เออ เอาติด เอาบ่ เอาใส่ไปสองบ่ เท่าไหร่นะ อันนี้โลเจ็ด สบายดีพี่น้อง มากินข้าวฮอดเฮือน เอาเฮือนฮอดซานพี่น้อง ซื้อของอยู่ของกินมา สกีสเต๊ก ซื้อมาให้ลูกกิน น้องบอลกิน น้องออโต้ อ้นซื้อปิ้งไก่แล้วมาป้อนพี่น้อง ป้อนลูกชิ้นกับจ่ามหลายกะเปลี่ยนพี่น้อง เปลี่ยนเมนู พี่น้องได้ปกติเด้อ เนี่ยเนาะ สูตรกะหล่ำ คือขนม แป้งนัว เกลือ เครื่องปรุง คือหมู มาจากขายหน่อย หมากแตง เผ็ดเลย เผ็ด เผ็ด กินปิ้งไก่โตเลยตับเต่า เอ้า เผ็ดนะ อัดมา อัดนี่ นี่ นี่ โยเบิร์ดเด้อ ที่อยู่ในภูเขา มันเป็นอะไรนะ เป็นอะไร แดง มันแดงไฟกัด มื้อใดโรงเรียนเจ้าเข้าลูก ที่ 26 เหรอ ที่ 26 ปะ ที่ 27 เพราะว่าที่ เกือบ 10 มื้อ วันที่ 16 กินแต่ข้าวลูก แต่ข้าว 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 เฮ็ดดีๆ ก็เฮ็ดดีๆ กินกัน กินอยู่ก็กิน เฮ็ดดีๆ นั่งกินดีๆ อ้ายกินข้าวแล้วนะ นี่ อ้ำๆ เลย อ้ำ กินประจำ บอกถูก แบบนี้มันลายนะ แบบนี้มันลายหน่อย ป้อนน้องมัน ข้าวจี่ย่างกิน ฟัง ตูดไก่ แล้วก็ให้มันเองมันกินป้อน จะไปกิน เนื้อ เนื้อ มันอ้าปากอ้า ไม่เอา มันละอ้ำๆ เลย เนื้อออกแล้ว เยอะเข่าเยอะ อ้นมันสิไปนะ เอาออโต้เข้าโรงเรียนพี่น้อง อนุบาล เบิ่งน้องเบิ่งเด้อ หนาวอ่ะ จริงอ่ะ 2 ปี จะมั่วปฏิหักหรือเปล่า 2 ปีก็ยัง เลือกใหม่แล้ว ครับ ครับ มันยังไม่เผ็ดเลย บ่ให้น้องกินมันเผ็ด กินอาหารเก่าแล้วก็ย่านลูกเบื่อ บ่น้องซื้อข้าวจี่มานำ ปูหมักไว้ต่ำใจ มันมีเอ็น เอ็นก็ซื้อมาแล้ว ขายหมดแล้วก็หมด ตกกระเป๋าเลย นี่ก็ซอยว่าเขาเลยจะให้เอามาตัวเก่าไปขายเขา เก่า เอ็นมันหนา เอ็นมันบอกว่ามันเอามาขาย มันถูก เอ็นที่ออกไปขายนี่ เอ็นราคาแพงของ เอ็นแบบมันเป็นชิ้นหมด เอ็นติดชิ้น โล 70 พัน ขายเอาทุนเอาอย่างเลย ขายแพงแล้วมันเกิด ขายใหม่ 3,000 บ่อนอื่นเขาขายตามนั้นเอาไม้ 5,000 มั้ย น่าบอกเขาเล่นน่ะ อยู่บ่อนแม่พาไปขี่รถกันนะเด้ อยู่บ่อนก็เปิดใหม่เด้ แจ่วตุ๊กก็บ่มี ผักก็บ่มี ละเว้าสับอันบับเมื่อวาน แจ่วก็บ่มีให้ ผักก็บ่มีให้ ไม้ 5,000 5,000 ละขาย จอดปลาตัวใหญ่ ปลาตัวใหญ่ เป็นใหม่แล้วเขาก็มา ขอโทษนำเอฟซีนะพี่น้องนะ ที่กินไวแล้วก็กินเสียงดังนะพี่น้องเด้อ ทำแล้ว นี่กินหมูเหรอ เผ็ดตัวนี้เผ็ด เหรอ ตลอด บอกว่า โนโน่ โนโน่เด้อ โนโน่เด้อ โนโน่ ไปสอบไหน มันเข้าไปได้หลังตู้เย็นหน่อย ไปละ คลิปนี้ก็พ้อกันคลิปหน้าเด้อพี่น้อง สบายดี